পূবাল হাওয়ারে তুমি পশ্চিমে যাও কাবার পথে বইয়া। যাও রে বইয়া এই গরিবের সালাম খানি লইয়া। যাও রে বইয়া এই গরিবের সালাম খানি লইয়া। কাবার জিয়ারতে আমার সম্বল নাই রে ভাই, সারা জনম সাধ ছিল যে মদিনাতে যাই রে ভাই, মদিনাতে যাই। মিটলো না সাধ, দিন গেল মোর, মিটলো না সাধ, দিন গেল মোর, দুনিয়ার বুঝা বইয়া রে সালাম খানি লইয়া। যাও রে বইয়া এই গরিবের সালাম খানি লইয়া। পূবাল হাওয়ারে তুমি পশ্চিমে যাও কাবার পথে বইয়া। যাও রে বইয়া এই গরিবের সালাম খানি লইয়া। যাও রে বইয়া এই গুলামের সালাম খানি লইয়া। কউক্কা আমিন। আল্লাহর বন্দার প্রত্যেকটা কথার মাঝে বড় আসর আছে। আর একটা গজল কইছলা, মসজিদেরই পাশে আমায় কবর দিও ভাই। আর একটা গজল কইছলা যে, আমি যদি আরব হতাম পাক মদিনার পথ, সেথায় মোরে হেঁটে যেতেন নূর নবী হযরত। সুবহানাল্লাহ। মানুষর জীবনে কতটা নবী প্রেমিক অইলে এমন কথাগুলা বার অয় যে, ইয়া রাসূলুল্লাহ, যদি আমি আরবর রাস্তার মাটি বনি যাইতাম, আমি যদি রাস্তার ধুলা বনি যাইতাম, আর আপনে নবীজি যদি অউ রাস্তা দিয়া আটিয়া যাইতা, আপনে নবীর পাও আমি মাটির উপরে লাগিয়া আমার জীবন ধন্য। বড় করি কইন না সুবহানাল্লাহ। কেনে? বলে, আল্লাহর রসুলরে চিনার চেষ্টা করছেন, বুঝার চেষ্টা করছেন, নবীর লগে মহব্বত রাখার চেষ্টা করছেন। জোরে কইন সুবহানাল্লাহ।